السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونستهديه ونتوب إليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل فسلم وبارك على نبينا وحبيبنا المصطفى صلى الله عليه وسلم وعلى آله وأصحابه ومن اهتدى بهديه إلى يوم الدين Alhamdulillah, saudara yang berpuasa sekalian, พี่น้องที่ถือศีลอดทุกท่านนะครับวันนี้ถือว่าเป็นวันดีอินชาอัลลอฮ์เป็นเดือนที่ดีนะครับเป็นบรรยากาศที่ดีนะครับอินชาอัลลอฮ์เราได้มาพบกันอีกครั้งหนึ่งกับรายการอิสลามคือคำตอบนะครับเนื่องจากเราทุกคนจำเป็นต้องมั่นใจพี่น้องครับต้องมั่นใจว่าอิสลามคือคำตอบที่ถูกต้องแก่ชีวิตของเรานะฮะใครมีปัญหาอะไรในชีวิตถามอิสลามอิสลามตอบให้เคลียร์ฮะเคลียร์นะไม่มีเรื่องอะไรไม่มีเรื่องอะไรที่เกี่ยวข้องกับมนุษย์นอกจากอิสลามจะตอบให้เคลียร์ทุกคำตอบนะวันนี้ผมขออนุญาตพูดแทรกภาษามาลายูไปด้วยนะครับเพราะว่าทางผู้ติดตามนะครับได้ขอมาว่าให้พูดมาลายูด้วยเพราะภาคกลางวันหรือภาคกลางคืนนะครับเพราะผู้ที่ชมอาจจะเป็นภาษามาลายูด้วยเช่นกันนะครับแต่ก็จะพยายามสรุปให้สั้นๆฮัมดุลิลลาห์ปะมินะดันยูกะกาวมอัสซาอิมีนซาอิมาตอัลบัตวาสัสซะกะลียันนะซายามิตะกะเจะดัวบาซอเดDengan kerana adalah setengah-setengah kita duk kata orang-orang tua tu boleh hadir tak nak faham bahasa Syiah. Nah, sebenarnya saya tu duk berat bahasa Syiah lah kerana duk berasa kata ceramah dan mengajar pesan bahasa Melayu tu beramah-ramah dah. Nah, ramah dah saya agak kata. Nah, tapi insyaAllah lah saya pun berasa nak berlakon lah. Dua-dua bahasa tu berbo boleh guna. Tak ada molek sangat. Bahasa tak ada mulai sangat. Tapi Alhamdulillah. Jadi hari ini kita insyaAllah sekali dengan apa ni, ruangan Islam adalah apa dia? Adalah jawapan. Islam adalah lagu mana? Islam ke kamtab. Islam adalah jawapan terakhir bagi kita. Itulah insyaAllah. Alhamdulillah. Jadi hari ini kita dalam bulan Ramadan Al-Mubarak. Kita sama-sama berdoa lah semoga Allah Subhanahu Wa Taala menjadikan kita orang yang diampun oleh Allah, orang yang dirahmati oleh Allah dan orang yang dimerdekakan daripada api neraka. InsyaAllah ini tiga. Jadi Islam kalau kita nak tanya kata apa, kata lagu manakah gapo yang kita patut, nah, patut boleh, patut dicampaikan, nah, arai sing ti rau kuan jadai rap jak duan Ramadan, nah, kan? Nah, ni tang kam tam wai, leo rau jadai rap sing nan ni, tong tam arai bang, tu dia. Jadi nak, apa gatik yang kita pasti diboleh, nah, dia boleh. Jadi duk dalam sekolah Ramadan, you naik rungian Ramadan lew, sing ti rau kuan cadai ni, mi arai bang. Ni ha. Ni ke paden kong rau ti rau jak kuikan. Nakab. Tang kam tam, pawa rau cia wa Islam yom mi kam tok. Nah, yom mi kam tok. Nakab. Lew ko rau cadai arai bang, lew rau cadai sing nan ni rau tong tam arai bang. Nakab. Alhamdulillah, insyaAllah. Dengan pinong kab, ถ้าถาม
อย่างนั้นนี่ตอบง่ายๆก็คือสิ่งที่เราควรจะได้รับในเดือนรอมฎอนเนี่ยอย่างน้อย3ประการนะครับซึ่ง3ประการนี้เนี่ย3ประการที่สำคัญมากเพราะเป็น3อย่างที่จะทําให้มนุษย์เข้าสวรรค์มาชาอัลลอฮ์เป็นเงื่อนไขฮะเงื่อนไขของการเข้าสวรรค์นี่มี3อย่างนี้อัลลอฮ์แล้วทุกแล้ว3อย่างนั้นบังเอิญเหลือเกินถูกจัดเตรียมไว้ที่จะมอบให้แก่อัสซออิมีนและอัสซออิมาตjadi tuhai duk cadat dah nak ui kepada orang berimeh yang berpuasa nah yang berqiyam nah yang beribadah dalam boleh puasa nah kan duk di kita jelah kalau kita boleh buat tahu mana hak tu di kita นะครับโดยเฉพาะที่เราได้ยินอยู่บ่อยครั้งอัววะลุฮุรเราะห์มะฮ์วะออซะตุฮุลมัฆฟิเราะห์วะอาคิรุฮุอิตกุมมินันนาร3 apa ni 3 priye 3 habuan 3 priye 3 habuan 3ช่วงกับ3ผลลัพธ์ที่จะได้นะครับซึ่งผมก็บอกแล้วครับว่าจริงๆแล้วเนี่ยไม่ใช่แค่3ช่วงทุกช่วงในรอมฎอนทุกช่วงในรอมฎอนคือเราะห์มะห์ไม่ใช่แค่ช่วงแรกของรอมฎอนคือเราะห์มะห์คือความเมตตาแห่งอัลเลาะห์ไม่ใช่น้อยไปครับเพราะความเมตตาของอัลเลาะห์ซุบฮานะฮูวะตะอาลาให้แค่10วันรอมฎอนหรือไม่ใช่ฮะให้ทั้งเดือนวะฟีซาลิกะฟีคุลลิไลเลติมินรอมฎอนนะครับแต่ไม่ได้ปฏิเสธเนาะกับพี่น้องหลายๆคนเคยได้ยินว่าอัลลอฮุรเราะห์มะห์ช่วงแรกเป็นเราะห์มะห์ช่วงกลางเป็นมัฆฟิเราะห์ช่วงท้ายเป็นอิตกุมมินันนาร์กิตะตะดอดอดอบลาเวปอตุตะดอบลาเวปอฮอนยอฮอกิตะกาตะซุมอตุยะมะริปอตินะปอจะดิเราะห์มะห์อัลลอฮ์มะริปอติซุมอบุลรอมฎอนนะฮอมาสุละ10ตุจุกะฮอดะมอฮอกาตะ10มาสุละซุมอนะปออาตุกาลุกาตะดอลาซุงตุตะเลห์ลาJadi nah, kita nampak katanya rahmat tu he semua bulan Ramadan kalau 30 30 lah kalau 29 29 lah semua bulan Ramadan itu rahmat syahrul Ramadan syahrul rahmat masya-Allah bekas kau dakwah ada juga maghfirah bekas kau dakwah ke tak tapi astaghfirullah maaf tapi maghfirah dari Allah Subhanahu wa taala itu sepanjang Ramadan nah ไม่ใช่แค่10วันนะไม่ใช่แค่ช่วงกลางแต่ทุกช่วงของ Ramadan นะมี Ramadan เมื่อไหร่เมื่อนั้นมักฟิเราะห์ของ Allah Subhanahu wa taala ก็ยังมีนะครับเช่นเดียวกันนั้นชัดเจนมากหะดีษก็ชัดอิตกุมมินันนารวะซาลิกะฟีกุลลิไลเลติมิน Ramadan tiap-tiap malam boleh puasa Allah Subhanahu wa taala merdekakan hambanya daripada neraka masya-Allah. Jadi kalau nak tanya kata gapo tik yang patut hamba Allah hak duk guna nyawa dia dalam boleh puasa yang kena dia boleh kecek pekap-kapung deh. Kecek pasal tanin kita lah. Nah, mudah-mudah. Nah, kalau nak pergi malih sikit-sikit kena campailah apa yang kita kena campaikan. Nah, yang didapatikan daripada Ramadan. Nah, habis tak ada ialah rahmah Allah, maghfirah Allah dan juga itqum minan nar, masya-Allah. Tiga perkara ni pia ada tiga perkara ni wajib syurga. Allah, masya-Allah, wajib syurga. Allah, pia dapat rahmah Allah, wajib syurga. Masya-Allah, hadis Nabi sallallahu alaihi wasallam juga molek. Jadi kita duduk hari-hari ni untuk nak we dapat rahmat Allah. Kerana apa? Kerana hadis Nabi tengok layudkhila ahadukum minkum amaluhu aljannah. Allah pakai lain, pakai lan maknanya nafi lil jengsi. Nah, nafi sungguh. ไม่มีทางที่จะเข้าสวรรค์คนหนึ่งคนใดในหมู่พวกท่านด้วยการงานที่ท่านทำอัลลอฮ์ตกใจฮะฟังหะดีษนี้แล้วตกใจเอาแล้วอุตส่าห์ทำแล้วอุตส่าห์ละหมาดอุตส่าห์อ่านกุรอานนบีบอกไม่มีทางที่คุณจะได้เข้าสวรรค์สักคนเดียวเนื่องจากการงานที่เขาทำอามานที่เขาทำอัลลอฮ์ละอิลาฮะอิลลัลลอฮ์ฟังแล้วน่าตกใจมากดังนั้นพี่น้องครับการงานที่มากที่ทำเนี่ยเราจำเป็นต้องมาละเอียดอ่อนกับมันหน่อยนึง
นะฮะว่าอามานทุกอย่างที่เราทำเนี่ยมันอะไรนะมันจะนำไปสู่ความเมตตาของอัลลอฮ์หรือเปล่านะครับซอฮาบะห์ถามซอฮาบะห์ก็ตกใจครับไม่ใช่แค่พวกเราวะกอลูยารอซูลุลลอฮ์วะลาอันตะยารอซูลุลลอฮ์ท่านเองก็อย่างนั้นหรือท่านรอซูลุลลอฮ์ที่บอกว่าไม่มีสักคนที่จะได้เข้าสวรรค์เพราะการงานที่เขาทำอัลลอฮ์ละอิลาฮะอิลลัลลอฮ์มุฮัมมัดรอซูลแล้วท่านเองล่ะอย่างนั้นด้วยกันอย่างนั้นเช่นกันใช่ไหมวะลาอานามาชาอัลลอฮ์ละอิลาฮะฉันก็เช่นเดียวกันฉันเองก็ไม่ได้เข้าสวรรค์เพราะสิ่งที่ฉันทำอัลลอฮ์อิลลาอัยยะตะกัมมะดานิลลาฮุมินฮูบิฟัฎลินวะเราะห์มะห์แต่ว่าเราทุกคนฉันเองก็จะได้เข้าสวรรค์เนื่องจากความพอใจของอัลลอฮ์และความเมตตาของอัลลอฮ์ซุบฮานะฮูวะตะอาลามาชาอัลลอฮ์ลาฮอละวะลากุวะตะอิลลาบิลลาฮ์วะอะตูบุอิลัยฮิอัลลอฮ์น่ากลัวมากน่ากลัวมากน่ากลัวยังไงพี่น้องครับน่ากลัวทำมากแต่อัลลอฮ์ไม่พอใจวันนี้เราอยากจะคุยว่าทุกอย่างที่เราทำเรามั่นใจไหมว่าอัลลอฮ์พอใจนี่ฮะนี่คือประเด็นที่เราลุกขึ้นละหมาดกิยามนะกิยามตราเวห์นะกิยามรอมฎอนเนี่ยเรามั่นใจไหมว่าเรากิยามแบบนี้ว่าเรากิยามอย่างนี้เนี่ยอัลลอฮ์พอใจอัลลอฮ์เพราะความพอใจของอัลลอฮ์มันจะนำไปสู่ความเมตตาเพราะความเมตตาของอัลลอฮ์จะทำให้เราได้เข้าสวรรค์มาชาอัลลอฮ์แสดงว่าถ้าเราพูดเอาง่ายๆเลยพี่น้องครับวันนี้ที่เราพยายามอ่านกุรอานที่เราพยายามเป็นคนดีที่เราพยายามอิบาดะห์ทุกอย่างเราทำทั้งหมดเพื่อให้ได้มาซึ่งความพอใจจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาแค่นี้เองพี่น้องครับดังนั้นชัดเจนมากว่าสิ่งที่เราทำนั้นเราต้องถามใจตัวเองเสมอว่าเราทำเพื่ออัลลอฮ์ไหมจะให้อัลลอฮ์พอใจต้องทำเพื่อพระองค์แปลว่าถ้าทำเพื่อคนอื่นเอาเราจะพอใจได้ไงคุณไม่ได้ทำเพื่อฉันสักหน่อยจะให้ฉันพอใจจริงไหมครับก็ลองถามคนข้างๆตัวดูคุณทำเพื่อคนอื่นแล้วจะให้ผมพอใจได้ไงนี่ฮะอัลลอฮ์ سبحانه และ تعالى ก็เช่นเดียวกันอัลลอฮ์ละอิลาฮะอิลลัลลอฮ์มุฮัมมัดรอซูลุลลอฮ์ดังนั้นพี่น้องครับนี่คือประเด็นที่เราต้องมาคุยกันมาพูดกันอัลลอฮ์จึงไม่แปลกเลยว่าทำไมปอซอของเราต้องเริ่มด้วยหัวใจก่อนอัลลอฮ์นบีใช้ว่าคำไหนครับนบีใช้คำว่ามันซอมารอมฎอนอีมานันวะห์ติซาบันอัลลอฮ์ใครที่ถือศีลอดด้วยความศรัทธาต่ออัลลอฮ์เห็นไหมครับคือเชื่อว่าการถือศีลอดเป็นคำสั่งของอัลลอฮ์เป็นสิ่งที่อัลลอฮ์ซุบฮานะฮูวะตะอาลากำหนดมาให้เราปฏิบัติถึงเราได้ปฏิบัติถ้ามิฉะนั้นเราก็ไม่อยากจะอดหรอกครับจริงไหมไม่ใช่ที่ฉันอดเพื่อเธอไม่นะมีเหมือนกันอดอาหารเพื่อเธอมีฮะมีแต่นี่ไม่ฮะนี่อดเพื่ออัลลอฮ์ที่ไม่กินเพื่ออัลลอฮ์อินชาอัลลอฮ์ดังนั้นพี่น้องครับถ้าหากว่าเราทำอย่างนั้นเพื่ออัลลอฮ์อินชาอัลลอฮ์เราหวังว่าอัลลอฮ์พอใจอัลลอฮ์มาชาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์อัลลอฮ์ดูฮะดีษน่ากลัวเหลือเกินลัยยุดคิลอะฮาดุกุมอะฮาดัมมินกุมอะมัลฮูอัลญันนะห์ไม่มีใครสักคนเข้าสวรรค์ด้วยการกระทำของตัวเองอัลลอฮ์แม้กระทั่งนบีอิลลาอัยตะกัมมะดานิลลาฮุมินฮูบิฟัฎลินวะเราะห์มะตินนอกจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาจะพอใจและเมตตาดังนั้นสิ่งที่เราต้องทําอย่างมากตอนนี้ก็คือก่อนทําต้องนึกเสมอว่าโอ้อัลลอฮ์เราทําเพื่อพระองค์เรายืนละหมาดที่ยาวประมาณนี้เพื่อพระองค์เราอดอาหารเพื่อพระองค์ไม่ใช่เพื่อใครคนหนึ่งคนใดไม่ใช่เพราะเธอไม่ใช่เพราะเขาแต่เพื่อพระองค์เท่านั้นที่เราทํามาชาอัลลอฮ์แล้วผมก็หวังว่าถ้าหากว่าเราทำอย่างนั้นเพื่อพระองค์จริงๆคอลิสบริสุทธิ์ใจต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮ์ต้องพอใจในตัวเราไม่มีใครหรอกครับไม่พอใจถ้าเราทุ่มเททั้งชีวิตนะฮะทุ่มเททุกอย่างเพื่อเขาแต่เขาไม่พอใจเรานี่ยากเป็นไปไม่ได้โดยเฉพาะอัลลอฮ์ซุบฮานะฮูวะตะอาลาผู้ทรงเมตตากลัวอย่างเดียวฮะวันนี้เรากลัวอย่างเดียวกลัวว่าที่เราทำทั้งหมดเนี่ยมีกี่เปอร์เซ็นต์น่ะที่เราคิดว่าเพื่อพระองค์จริงๆอัลลอฮ์อินี่ละซาวดาโรยังซายะกาเซฮีสักาเลียนนะibu-ibu bapak-bapak yang berpuasa hak ni hak teruk sekali kita nak buat lagu mana we berasa katanya kita buat kerana Allah kerana engkau hey Allah aku puasa kerana engkau hey Allah aku qiyam tarawih
Bukan kerana demo tu, bukan kerana demo ni. Itulah. Barulah kita dapat keredaan Allah Subhanahu Wa Taala dan rahmat Allah Subhanahu Wa Taala. Dan dengan rahmat Allah lah kita akan masuk syurga. Bukan masuk syurga dengan sebab semaya. Bukan masuk syurga dengan sebab puasa lah nak hari semaya, nak hari dak. Pas duk puasa ustaz, hak kita puasa tu, hak kita semaya tu untuk nak carikan keredaan Allah, nak cari rahmat Allah. Ha tu dia. Ya klik kot tu. Nampak? Jadi banyak orang puasa, orang semaya. Tuhan tak pocai, Tuhan tak reda, Tuhan tak. Apa ni Tuhan mai soncai mi. Macam mai kapi noh ha. Mi kan ถือศีลอดถือเปล่าๆแต่อัลเลาะห์ไม่พอใจมีการละหมาดเหนื่อยเปล่าแต่อัลเลาะห์ไม่สนใจแปลว่าไม่ใช่มันก็ถูกต้องที่นบีบอกไม่ได้เข้าสวรรค์เพราะถือศีลอดถ้าคนถือศีลอดทุกคนเข้าสวรรค์เนี่ยไม่สนใจที่หัวใจไม่สนใจที่เจตนานี่มันก็ไม่ยุติธรรมถูกมั้ยฮะมันก็ไม่ยุติธรรมยุติธรรมแล้วที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาไม่ได้ดูที่เปลือกนอกไม่ได้ดูว่าคนละหมาดกี่รอกาตไม่ได้ดูว่าคุณปอโซขนาดไหนแต่ดูว่าหัวใจของคุณเพื่ออัลลอฮ์แค่ไหนอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์มุฮัมมัดรอซูลุลลอฮ์ขออัลลอฮ์ซุบฮานะฮูวะตะอาลาจงให้เราถือศีลอดด้วยหัวใจที่บริสุทธิ์ต่อพระองค์อิคลาสต่อพระองค์อัลลอฮ์ยาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์มุฮัมมัดรอซูลุลลอฮ์นี่ครับดังนั้นพี่น้องครับวันนี้เราจะมาหาคำตอบด้วยกันว่าแล้วเราจะทำยังไงบ้างเราต้องทำอะไรบ้างถึงเราจะได้ความเมตตาและพอใจจากอัลลอฮ์อัลลอฮ์เนาะคนที่ได้ฟังได้ยินนะครับไม่ว่าจะฟังสดหรือว่าดูคลิปย้อนหลังก็ตามนะครับสิ่งที่ต้องการที่สุดก็คือเราอยู่วันนี้การเป็นอยู่ของเราต้องการหนึ่งเดียวให้อัลลอฮฺซุบฮานะฮูวะตะอาลาทรงพึงพอใจอัลลอฮฺและเมตตาต่อเราเมื่ออัลลอฮฺพึงพอใจและเมตตาต่อเราไม่มีใครพอใจคนไหนคนหนึ่งแล้วเขาจะวางไว้คุณในที่ที่ไม่เหมาะสมไม่มีทางไม่มีทางครับเช่นเดียวกันอัลลอฮฺซุบฮานะฮูวะตะอาลาถ้าอัลลอฮฺพอใจในตัวของเราอัลลอฮฺคงไม่ไว้เราไม่ตั้งเราเกะกะไม่ตั้งเราสเปะสปะหรอกครับอัลลอฮ์จะตั้งในที่ที่ควรจะอยู่สำหรับคนที่พระองค์พอใจก็เหมือนลูกๆถูกไหมฮะเหมือนลูกๆเหมือนภรรยาถ้าเราพอใจเขาเราก็จะตั้งเขาในที่ที่ควรจะเหมาะสมกับเขาถูกไหมฮะลูกที่เราไม่พอใจก็ไม่สนใจแกจะไปไหนก็ไปแต่ลูกที่เราพอใจเนี่ยแกอยู่นี่นะแกอยู่ตำแหน่งนี้นะแกอยู่ตำแหน่งนั้นนะนี่ครับมาชาอัลลอฮ์อัลฮัมดุลิลลาห์เช่นเดียวกันนั้นเราก็เชื่อเหลือเกินหากอัลลอฮ์พอใจในตัวของเราอัลลอฮ์ซุบฮานะฮูวะตะอาลาคงไม่ให้เราอยู่อะฮะอยู่แบบไม่มีค่าเพราะคุณค่าและเกียรติทั้งหมดอยู่ที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮ์จะให้ใครก็ได้ที่อัลลอฮ์พอใจแต่เราต้องทำให้พระองค์พอใจก่อนนั่นคืองานของเราอัลฮัมดุลิลลาห์มาชาอัลลอฮ์ยาอัลลอฮ์اللهم إنا نسألك رضاك يا الله اللهم إنا نسألك رضاك والجنة أو الله นะพวกเราขอเถิดขอให้พระองค์จงพอใจในตัวของเราและขอสวรรค์จากพระองค์ขอได้ครับเห็นไหมฮะเราจะขอสวรรค์นี่ขอริดอก่อนขอให้พระองค์พอใจก่อนแล้วก็ขอสวรรค์เพราะดุอานี่รู้ดีว่าขอสวรรค์อย่างเดียวโดยที่อัลลอฮ์ไม่พอใจไม่ได้มาชาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์เอาล่ะวันนี้เรามาดูครับเป็นข้อในเวลาประมาณครึ่งชั่วโมงเนาะวันแรกเร็วเสมอเลยนะเวลาของเรา11ถึง12นะครับคงไม่เกินนะครับอัลฮัมดุลิลลาห์อัสตัฆฟิรุลลอฮ์ถามว่าหากเราประสงค์นะครับบางทีโอเคอย่างอัปอดิยาชาริรอห์มะอัลลอฮ์บางทีโอเคชาริกะรดาอัลลอฮ์ซุบฮานะฮูวะตะอาลาไม่คิดถึงมุลละkalau kita nak kepada rahmat Allah kalau kita nak kepada apa ni limpah kurnia fadlullah keridaan Allah Subhanahu wa taala apa dia kita kena buat นะครับนั่นเป็นประเด็นคําถามเราต้องทําอะไรหากเราประสงค์นะครับเราต้องการความพึงพอใจและเมตตาจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาอันแรกครับ
الإحسان في عبادة الله والإحسان مع الناس ما شاء الله หนึ่งคือการทำดีการทำดีต่ออัลลอฮ์และการทำดีต่อเพื่อนมนุษย์อิห์ซานฟีอิบาดะติลลาห์คือทำอิบาดะห์อย่างดีมาชาอัลลอฮ์ฮุสนุอิบาดะติฮุสนุอิบาดะติทำอิบาดะห์อย่างดีดีจากใจกระทั่งถึงภายในอัลลอฮ์เริ่มต้นที่หัวใจก็อยากจะให้อัลลอฮ์พอใจและผมก็เชื่อว่าใครที่ปศที่อยากให้อัลลอฮ์พอใจเขาจะระมัดระวังอย่างมากการปศของเขาการถือศีลอดของเขาจะไม่ทําในสิ่งที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาไม่พอใจจริงไหมก็เราอยากจะให้เขาพอใจไงเมื่อเราอยากจะให้เขาพอใจแล้วเราจะทําได้ไงในสิ่งที่เขาไม่ชอบถูกไหมครับฉันใดก็ฉันนั้นเมื่อเราอยากให้อัลลอฮ์ซุบฮานะฮูวะตะอาลาพอใจเราก็ไม่ควรทําในสิ่งที่พระองค์ซุบฮานะฮูวะตะอาลาไม่ชอบเราจะให้พระองค์พอใจเราได้ยังไงในเมื่อเรากำลังทำในสิ่งที่พระองค์ไม่ชอบอัลลอฮ์มาชาอัลลอฮ์อัสตัฆฟิรุลลอฮ์อัลอะซีมะตุยาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์อัลอิห์ซานฟีอิบาดะติลลาห์อัลลอฮ์เงื่อนไขนะครับถ้าคุณอยากจะได้เราะห์มะตจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาอยากจะได้อัลฟัดลุมินัลลอฮ์คุณจำเป็นต้องอิห์ซานฟีอิบาดะติลลาห์จงทำอิบาดะห์ต่ออัลลอฮ์แบบอิห์ซานแบบผู้ดีแบบคนดีจิตใจดีท่าทางดีอิห์ซานไม่พอแค่นั้นฮะวัลอิห์ซานมาอันนัสและจงทำดีต่อเพื่อนมนุษย์อัลลอฮ์คนที่ดีต่ออัลลอฮ์นี่เขาจะดีต่อเพื่อนมนุษย์นะครับเป็นไปไม่ได้ดีกับอัลลอฮ์ซุบฮานะฮูวะตะอาลาแต่โหดร้ายกับมนุษย์เป็นไปไม่ได้ครับไม่มีทางคนที่หัวใจของเขาเนี่ยดีกับอัลลอฮ์ต้องการให้อัลลอฮ์ซุบฮานะฮูวะตะอาลาพอใจเช่นเดียวกันนั้นเขามีจิตใจที่ดีต่อเพื่อนมนุษย์อัลลอฮ์มาชาอัลลอฮ์มาชาอัลลอฮ์ฟัลอะดาฟะอะดาอัลอิบาดะฮ์วะอิกมาลิฮาวะอิตกานิฮาวะมุราคะบะติลลาฮ์ฟีฮาแบบไหนฮะที่บอกอิห์ซานการทําอิบาดะฮ์ต่ออัลลอฮ์ที่ดีทําแบบไหนอัลลอฮ์อัยยะบุดะร็อบอัยยะบุดุลอับดุأيعبد الله كأنك تراه فإن لم تكن تراه فإن الله يراك นี่ครับนี่ฮะนะวันนี้เรารู้สึกอย่างนั้นไหมเวลาเราละหมาดเรารู้สึกอย่างนั้นหรือเปล่าเวลาเราทำดีทำบุญสักอย่างรู้สึกยังไงครับอัลลอฮ์อันตะอ์บุดัลลอฮ์กะอันนะกะตะราฮูจงทำดีต่ออัลลอฮ์จงอิบาดะห์ต่ออัลลอฮ์เสมือนว่าเจ้ากำลังเห็นพระองค์อัลลอฮ์ซุบฮานะฮูวะตะอาลาอยู่ต่อหน้าของเราเรากำลังยกมือละหมาดถามหน่อยว่าเรากล้าหันซ้ายหันขวาหรือเปล่าเนี่ยคนที่เราเคารพอย่างมากอยู่ต่อหน้าเนี่ยถามหน่อยว่าเราจะขยับกล้าไหมนี่ครับอัลลอฮ์มาชาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์ลาอิลาลาฮอละวะลากุวะตะอิลลาบิลลาห์อินนีอิห์ซานอินนีอิยาลาอิห์ซานอิบาดะห์กะบะดะอัลลอฮ์อิยาลายะอ์บุดูYa'budullah, an ta'budullah ka'annaka tarahu. Macam mana hari ini kita nak ibadat kepada Allah? Seperti kita nampak Allah. Allah, kita nak semayang molek kerana kita tahu Tuhan duk tengok kita. Kita nampak Tuhan duk dapai kita. Patutkah kita duk tak dia? Tuhan, Rabbul Alamin, duk dapai kita. Fa'illam takun tarahu fa'innahu yaraka. Kalulah kita tak nampak dia, hati kita tak berasa kata nampak dia, ui berasa kata ya nampak kita. Allah. Supa belaka. Semayah hak molek tu lah. Lama ti di tisut. Lama ti kon-kon neng rusuk wa tu eng hen Allah yu tu na. Rumai ko nuk wa Allah kamlang hen rau kamlang tam arai yu. Yang noy, yang noy. Nen ke ihsan, pi nong kap. Nen ke ihsan fil ibadah. Allah nak lah kut, Masya Allah. Nak mak. Nak mak. Kon rusuk wa nak mak.อัลลอฮ์พูดไปก็นึกถึงตัวเองไปว่าเรานี่ได้สักแค่ไหนนะได้สักแค่ไหนนะแล้วเราจะให้อัลลอฮ์พอใจในตัวของเราได้อย่างไงในเมื่อเราเองเนี่ยไม่ได้ทำสิ่งนั้นเพื่อให้พระองค์พอใจเราเรากลับทำสิ่งนั้นไม่ให้เพื่อให้ใครก็ไม่รู้พอใจเราอัลลอฮ์ยาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์ทั้งหมดอยู่ที่ใจนะครับพี่น้องครับนั่นคืออิห์ซานเราจะทำยังไงถึงอิห์ซานฟิลอิบาดะห์เราปศ
เรากำลังปรสเสมือนว่าเราเห็นอัลลอฮ์ سبحانه และ تعالى กำลังมองเราดูยังซุรุลลอฮ์บางเอิญเหลือเกินรอมฎอนเนี่ยหะดีษนบีก็ชัดยังซุรุลลอฮ์อิลาตานาฟุซิกุมฟีอัลลอฮ์ سبحانه และ تعالى จ้องมองคุณจ้องมองคุณคุณกำลังแข่งขันกันอ่านกุรอานกำลังแข่งขันกันดูอากำลังแข่งขันกันทำอิบาดะห์นะแข่งขันกันสอนศาสนานี่ฮะเยอะมากมาชาอัลลอฮ์รายการนั่นรายการนี่ในรอมฎอนรายการเต็มไปหมดเลยนะฮะรายการเต็มไปหมดเลยนะครับดูแล้วรายการมากกว่าคนชมซะอีกอัสตัฆฟิรุลลอฮ์รายการนั้นรายการรอมฎอนหมดเลยฮะรายการนั้นก็มีรอมฎอนรายการนี้ก็มีรอมฎอนนะนะรวมไปรวมมาไม่แน่นักบรรยายมากกว่านักอะไรนะนักบรรยายผู้สอนมากกว่าผู้ฟังหรือเปล่าก็ไม่ว่ากันอย่างน้อยก็สอนให้ตัวเองได้รู้ครับนะอย่างน้อยก็สอนให้ตัวเองได้ทราบได้รู้ได้ตึกตรองได้พิจารณาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์นะครับพี่น้องครับ itulah makna katanya ihsan kepada Allah ihsan ibadah ihsan apa ni kepada ibadah ihsan dalam ibadah kepada Allah ialah kita ibadah seolah-olah kita nampak Tuhan semaya seolah-olah kita nampak Tuhan puasa seolah-olah kita nampak Tuhan apa ni sedekah seolah-olah kita nampak Tuhan Allahu akbar kalau tak begitu habis tak ada kita kena berasa kata Tuhan nampak kita. Tuhan nampak kita duk puasa. Tuhan nampak kita duk semaya, duk rokok, duk sujud. Tuhan nampak kita kalau kita seluk tangan nak wis dekah dengan demo Tuhan nampak. Habis tak ada. Allah ya Allah ya Allah masya-Allah. Itulah makna ihsan fi ibadatillah. Amma ihsan ma'an nas suan ihsan to เพื่อน manut bima yastati'u bil qawli wal fi'li wal mal masyaallah การทําดีต่อเพื่อนมนุษย์ให้ทําทุกมิติให้ทําทุกด้านที่เราทําได้อย่างน้อยที่สุดคําพูดกับเขาดีๆ masyaallah la ilaha kalimatu tayyib sadaqa allah พูดดีๆนะพูดดีๆให้สลามพูดเป็นพูดมากไม่เป็นให้สลามนะครับพูดดีๆแก่เขาอินชาอัลลอฮ์วัลฟะทําดีนะช่วยเหลือถ้าลูกๆช่วยเหลือพ่อแม่ถ้าลูกๆช่วยเหลือพ่อแม่พ่อแม่ก็ทําอะไรนะเลี้ยงดูลูกๆ ก็ถือว่าเป็นการกระทําที่ดีต่อมนุษย์อัลลอฮ์บิลกอลีไม่ว่าจะเป็นด้วยคําพูดด้วยการกระทําแม้กระทั่งด้วยทรัพย์สินเงินทองวัลมานอัลลอฮ์ทำดีด้วยทรัพย์สินเงินทองอัลลอฮ์นะโดยเฉพาะในเดือนรอมฎอนอัลมุบารอกนะเวลาเรากินเวลาเราได้ละศีลอดด้วยของดีๆของหวานดีๆอินทผลัมดีๆกับข้าวดีๆย้อนกลับดูด้วยว่าคนข้างๆบ้านเราเขากินกันยังไงนะพี่น้องเราเขากินกันแบบไหนเซฟรุลลอฮ์เขามีกินไหมนะครับนี่คือเอฟซานมาอันนัสนะไม่ใช่ทุกอย่างต้องได้เราหมดนะเราจำเป็นจะต้องย้อนกลับอีพี่น้องเราเขากินกันแบบไหนนะเรากินกันแบบนี้ทุกอย่างนั้นมันอยู่ในเอฟซานมาอันนัสเอฟซานอัลเอฟซานอินนัสพูดดีครับพูดดีทำดีแล้วก็ถ้าเป็นไปได้ก็ให้เขาอย่างน้อยที่สุดก็ให้เขาได้ชิมถึงรสชาติแห่งความอร่อยอร่อยในรอมฎอนบ้างก็ยังดีนะบ้างก็ยังดีนะอัลลอฮ์คุลุซาลิกะยุกอรบุลอินซานมินเราะห์มะติลลาห์มินเราะห์มะติร็อบบิฮิมาชาอัลลอฮ์คนที่ทำดีอย่างนั้นทำดีในการอิบาดะห์มาชาอัลลอฮ์แล้วก็ทำดีต่อเพื่อนมนุษย์อัลลอฮ์ใช้ตำแหน่งก็ได้ฮะใช้ตำแหน่งที่มีทำดีต่อเพื่อนมนุษย์ยิ่งคนมีตำแหน่งนี่ยิ่งมีโอกาสทำดีต่อเพื่อนมนุษย์มากเท่านั้นอัลลอฮ์และบังเอิญเหลือเกินว่าตำแหน่งที่บารอกะห์นะอัลลอฮ์ซุบฮานะฮูวะตะอาลาต้องเป็นตำแหน่งต้องเป็นตำแหน่งที่มาพร้อมๆกับความเมตตาอัลลอฮ์อิซดาดะมังซิละตันวะซดาดะเราะห์มะห์นะครับตำแหน่งสูงขึ้นความเมตตาก็ต้องสูงตามตำแหน่งไปด้วยนะครับไม่ใช่ว่าตำแหน่งสูงขึ้นแต่ความเมตตาลดลงแบบนี้ถือว่าเป็นตำแหน่งที่ไม่บารักะ
นะตำแหน่งที่ไม่พึงประสงค์การมียศมีตำแหน่งที่ยิ่งใหญ่ได้ครับแต่ว่าตำแหน่งนั้นต้องมาพร้อมๆกับความเมตตาที่เพิ่มขึ้นมาชาอัลลอฮ์นั่นคืออิสลามพี่น้องครับนั่นคืออิสลามอัลลอฮ์ถ้าเป็นเช่นนี้นะเวลาเราทำอะไรก็นึกถึงอัลลอฮ์เวลาทำสิ่งใดทำอิบาดะห์ก็จะทำให้ดีจะให้อัลลอฮ์ซุบฮานะฮูวะตะอาลาพอใจนะครับเวลาอยู่กับเพื่อนมนุษย์ก็จะไม่ทำความเดือดร้อนให้แก่เพื่อนมนุษย์นะสร้างความประทับใจสร้างความพอใจแก่เพื่อนมนุษย์นั่นคือสิ่งที่เราควรจะทำถ้าเป็นเช่นนั้นอัลลอฮ์ซุบฮานะฮูวะตะอาลากล่าวว่าอินนะเราะห์มะตุลลอฮิกอรีบุมมินัลมุห์ซินีนมาชาอัลลอฮ์อินนะเราะห์มะตุลลอฮ์แท้จริงรหมัตของอัลลอฮฺซุบฮานะฮูวะตะอาลานั้นดูครับเมื่อกี้เรากำลังพูดถึงว่าไม่มีใครสักคนเข้าสวรรค์ด้วยกับการกระทำของเขาการอามานของเขาที่มากมายแต่จะเข้าสวรรค์ด้วยรหมัตวันนี้เราก็เลยต้องมาคุยกันต้องมาบอกต้องมาบรีฟกันว่าเราจะทำยังไงให้ทุกการงานของเรานั้นได้รับความเมตตาและพอใจจากอัลลอฮ์นี่ฮะอัลลอฮ์อย่างที่บอกข้างต้นเนาะและเมื่อเป็นเช่นนั้นแล้วเนี่ยคนที่ดีในการอิบาดะห์ต่ออัลลอฮ์ดีต่อเพื่อนมนุษย์อัลลอฮ์ซุบฮานะฮูวะตะอาลากล่าวอินนะเราะห์มะตุลลอฮ์แท้จริงความเมตตาแห่งอัลลอฮ์นั้นกอรีบุนใกล้ที่สุดเลยใกล้มากใกล้กับใครพี่น้องครับมินัลมุห์ซินีนจากคนดีอัลลอฮ์ใกล้กับคนดีมากอัลลอฮ์มาชาอัลลอฮ์อินชาอัลลอฮ์นะครับวันนี้ทำยังไงให้เราเป็นคนดีคนดีของอัลลอฮ์คนดีของเพื่อนมนุษย์ใครดีต่ออัลลอฮ์ใครดีต่อเพื่อนมนุษย์อินชาอัลลอฮ์คนๆนี้ต้องได้รับความเมตตาจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาอินนะเราะห์มะตุลลอฮ์กอรีบุมมินัลมุห์ซินีนอัลลอฮ์มาชาอัลลอฮ์อัลลอฮุมมะจะอัลนามินัลมุห์ซินีนยาอัลลอฮ์โออัลลอฮ์ขอพระองค์จงให้เราเป็นคนดีด้วยเถิดอัลลอฮ์มาชาอัลลอฮ์เลยอีเลยทำไมพี่น้องครับเพราะคนดีนั้นเป็นคนที่ใกล้กับความเมตตาของอัลลอฮ์อัลลอฮ์และคนที่ใกล้กับความเมตตาของอัลลอฮ์ก็คือคนที่ใกล้กับสวรรค์ของอัลลอฮ์จริงๆดังนั้นสวรรค์ของอัลลอฮ์นี่เตรียมให้แก่คนดีเพราะคนดีเหมาะสมที่จะรับความเมตตาเราะห์มัตจากอัลลอฮ์และเราะห์มัตนั้นเป็นเงื่อนไขหลักที่จะได้เข้าสวรรค์อัลลอฮ์ซุบฮานะฮูวะตะอาลาอินนะเราะห์มะตุลลอฮิกอรีบุมมินัลมุห์ซินีนالله يا الله اللهم عنا على ذكرك وشكرك وحسن عبادتك والله ช่วยเหลือเราให้เราเป็นบ่าวที่ดีของ Allah ให้เราเป็นคนดีของพี่น้องของสังคม اللهم اجعلنا من المحسنين يا ارحم الراحمين الحمد لله يا اله لا اله الا الله محمد رسول الله الله ข้อแรกก็รู้สึกหนักพี่น้องครับรู้สึกหนักวะซะบุละวะซะบุละนะการกิตาตะเกเจกิตาตะกัสโซนะกาโตเนโอะปอนิฮิโดกิโตกิตาโดบัวบัวนะอุปิยะริดดอนะอุปิยะซุกโกนะบิยะคเนกิตาวะอุนตุอัลลอฮ์จัวเกเดสลิกสลิกกะลายนากิอัลลอฮ์ปะตุเฮจมูกกะลิเดียยะจมูกตะเลเดียอัลลอฮ์ยะคโนวะวะอุตุดิยะซอยะจมูกตะเลนวะอุตุดิยะกะตินวะอุตุดิยะกะติตะลิเชตุเฮนิจมูกูอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์ตะลิฮัสมฮะมอดิยะคนอุตุดิยะซอกะซิดิยะซอบากิดิยะซอมือบากิกอเซเวลาอินเจตะเซตะเซชิริลาลุดะเดฟวะอิตะคนะซุงอินชาอัลลอฮ์อิบาดะห์บิตูดงอัลลอฮ์อิคลาฮ์บิตูดงอัลลอฮ์อิห์ซานดะลอิบาดะห์อิตูลาห์มุห์ซินินนะอัลลอฮุมมะจะอัลนามินัลมุห์ซินินAllah ada 15 minit sikit-sikit lagi deh insyaallah boleh sikit lagi boleh insyaallah boleh sor lagi insyaallah kalau tak pandai kita nulah hubung pula nengok tak payah hak tak payah deh Allah bok kecek ke bahasa nak kecek panjang bok tinggal pula tinggal tu tu nyakit saya tu maaf tu deh maaf bok itu juga jadi hawa bok gaduh sikit ke minta maaf nak bok gaduh tak deh nak lagu mana Allah sete kok ya Allah sete Nah, doa wisaya katik, wisaya apa ni banyak ikhlas, banyak istiqamah ya, di atas kebaikan. Nah, doa-doa, insya Allah. Nah, saya nak perlu pada doa ibu bapa sekalian. Nah, saya berahi ngajar, berahi ngajar, berahi beroyak. Nah, tapi apa ni
nak tetak dari masa tu. Jadi hak tu orang panggil ketua FP saya lah, berperang, kau berperang hak saya. Malam itu tak saat ni, jadi jadi buah hak tu masuk, hak ni masuk. Ha, last dah. Witi pula seminggu, kita minggu tak payah, buat lama-lama. Hak tu lah, hak tu, hak kau berperang teruk bagi saya. Terus doa lah, doa bagi saya banyak-banyak. Nah, wisa tetap istiqamah di atas kebaikan, insyaAllah dia. Nah, mudah-mudahan kita boleh buat dengan ruangan Islam adalah jawapan, adalah apa-apa ni, saya tak ingat. Pasal bukan jawapan, saya dah buat dia. Bukan jawapan. Come top. Tak apalah, nanti koko ya insyaAllah deh. Satu lagi asbab kepada rahmat Allah Subhanahu wa taala, ingat deh, kita masuk syurga dengan rahmat Allah. Hendaklah kita buat ibadat, tujuan kita nak itu hasaya, nak nak kita boleh rahmat dari Allah Subhanahu wa taala melalui ibadat yang kita buat. Ah, hak tu hak kena. Hak kena kali hak tu. Nah, bukan ibadat tu nak syurga, tapi ibadat nak rahmat, rahmat itu membawa pada syurga Allah. Yang keduanya, orang yang apa ni, yang akan mencapai dapat rahmat Allah Subhanahu wa taala, asbab-asbab, wa min ahamma asbab rahmah aidan taqwallahu azza wa jal wa ta'atuhu wa ta'atihi bi fi'li awamirihi wa ijtinabin nawahi. Nah, ini นี่เป็นอีกข้อหนึ่งพี่น้องครับใครก็ตามที่แสวงหาความเมตตาจากอัลเลาะห์สิ่งที่เขาต้องแสวงหาสิ่งที่เขาต้องมีคือตักวามาชาอัลเลาะห์ลาอิลาฮะอิลลัลลอฮ์บังเอิญเหลือเกินว่ารอมฎอนเป็นเดือนตักวาละอัลละกุมตัตตะกูนเป็นภารกิจรอมฎอนภารกิจรอมฎอนคือจะนําเราไปสู่ตักวาและตักวานั้นจะพาเราไปสู่ความเมตตาอัลลอฮ์มาชาอัลลอฮ์มาชาอัลลอฮ์มาชาอัลลอฮ์อัลฮัมดุลิลลาห์นะอัสบะอัสบะรอห์มะอิละตักวาkepada อัลลอฮ์อะโพตักวาอะไรคือตักวาพี่น้องครับคําว่ายำเกรงต่ออัลลอฮ์นั่นก็คือตออะตออะวะลายุศอหรือตออะอะวามิริฮีการที่เราปฏิบัติตามเชื่อฟังและปฏิบัติตามในคําสั่งของอัลลอฮ์ซุบฮานะฮูวะตะอาลายินดีที่จะทำในสิ่งที่อัลลอฮ์ทรงใช้และยินดีที่จะหยุดในสิ่งที่อัลลอฮ์ทรงห้ามมาชาอัลลอฮ์นั่นคือตักวาความยินดีมาจากไหนยินดีที่จะหยุดในคำสั่งห้ามและพร้อมใจที่จะทำในสิ่งที่อัลลอฮ์สั่งความรู้สึกอย่างนั้นมาจากไหนมาจากพลังตักวาที่อยู่ในใจอัลลอฮ์มาชาอัลลอฮ์بما في ذلك إيتاء الزكاة إلى مستحقيها والإيمان بآياته واتباع رسوله فيما أمر به ونحي ما شاء الله ดังนั้นทุกอย่างที่เราทำที่เราทำเพื่ออัลลอฮ์ที่เราทำเป็นคำสั่งของอัลลอฮ์ทุกสั่งทุกอย่างที่เราหยุดที่เราไม่ขอทำเพราะเป็นคำสั่งห้ามของอัลลอฮ์ซุบฮานะฮูวะตะอาลานั่นคือตักวาอัลลอฮ์จริงๆแล้วตักวามีนิยามมากเหลือเกินแต่นิยามที่สแตนดาร์ดที่สุดนิยามที่มากที่สุดที่ใช้กันก็คืออิมติซาลุลอาวามิรนะพยายามมนุนัยกันสมัวประทออัลลอฮ์อิตุตักวาวัชตินาบุนนาวาฮีมันจาวกันสมัวลารังันอัลลอฮ์อิตุตักวาตุยะตักวาเดอายะกิตาปาดาปาดาปาจิปาจิกิตาตุLagu tu ya, lagu tu ya. Nah, makcik, pakdo, makdo. Nah, orang dengar. Nak tahu kata kita ada takwa, tahu mana, apa kelo, apa kere. Tahu mana kita boleh buat perintah Allah. Tahu mana kita boleh tinggalkan larangan Allah. Banyak mana kita boleh buatkan suruhan Allah. Banyak mana kita boleh tinggalkan. Dua ni, dia kena dua sekaligus. Dia tak ada kiosa tak. Dia dua, dia kena main sekali dua ni. Buat saja tak tinggal pun tak boleh. Tinggal saja tak buat pun tak boleh. Nampak tak? Ni api yang kena main dua. Api putih, api hitam, baru cerah. Main sorak tak cerah api. Dia mampus situ. Allah, Masya Allah. Main sorak kuat api ni tapi api hitam. Api putih tak ada. Mampus. Tak cerah. Atau main putih saja, hitam tak ada. Misalnya, tak ada putih. Dia kena main sekali. Imtisalul awamir. Kena ada. Ijtinabun nawahi pun. Kena ada, barulah cerah lah hidup kita.
Allah bimbing juga kita, kita bimbing juga pasal nen สิ่งที่ทําแต่ไม่ให้ความสําคัญที่สิ่งที่อัลเลาะห์ห้ามไม่ได้พี่น้องครับวันนี้ยังมีอยู่คนในสังคมเน้นในสิ่งที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาสั่งให้ทําแต่ไม่ได้เน้นที่จะละทิ้งในสิ่งที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาห้ามมีปัญหาพี่น้องครับมีปัญหามีปัญหาจึงไม่แปลกว่าทําไมไฟมันช็อตทีละไฟมันไม่ค่อยติดไม่ค่อยดีนะไฟมันสโลว์มันอะไรมันไม่ชัดเจนมันไม่สว่างเพราะว่าไฟมันขาดตอนๆเนี่ยนะบางครั้งเนี่ยก็ทิ้งบ้างในสิ่งที่อัลเลาะห์ห้ามบางครั้งก็ไม่ทําบ้างในสิ่งที่อัลเลาะห์ใช้มันขาดตอนอยู่พี่น้องครับอัลเลาะห์ตักวานี่ต้องไม่ขาดตอนสิ่งที่ใช้ก็มีทุกอย่างที่ใช้เราทําสิ่งที่ห้ามก็ละทิ้งทันทีมาชาอัลเลาะห์นั่นคือตักวาละอิลาฮะอิลลัลลอฮ์อิมติซาลุลอาวามิรวัชตินาบุนนะวาฮีตุละตักวานั่นคือตักวาพี่น้องครับอัลเลาะห์อัลเลาะห์ซุบฮานะฮูวะตะอาลากล่าวยังไงวะเราะห์มะติวะซิอะตกุลชัยفسأكتبها للذين يتقون ما شاء الله لا إله إلا الله محمد رسول الله ดูครับอัลลอฮ์บอกแท้จริงและความเมตตาของฉันนั้นวาซิอะตกุลละชัยได้ขยายกว้างปกคลุมไปทุกอย่างอัลลอฮ์ละอิลาห์ความเมตตาของอัลลอฮ์อัลลอฮ์ยาอัลลอฮ์พี่น้องครับวันนี้ทำไมคนที่ทำบาปยังอยู่ได้ยังหายใจสบายอยู่นั่นเพราะความเมตตาของอัลลอฮ์ทำไมคนกาเฟรที่ไม่รู้จักอัลลอฮ์เลยที่ทรยศอัลลอฮ์ด้วยซ้ำไปยังหายใจสะดวกสบายอยู่นั่นเพราะความเมตตาของอัลลอฮ์ซุบฮานะฮูวะตะอาลาในโลกนี้อัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์ลาฮอลาวะลากุวะตะอิลลาบิลลาห์ทำไมสัตว์ที่ดุร้ายอย่างเสือและสิงโตมันไม่กัดไม่กินลูกของมันนั่นเป็นเพราะความเมตตาของอัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮ์มาชาอัลลอฮ์ยิ่งใหญ่มากความเมตตาของ Allah ยิ่งใหญ่มากยิ่งใหญ่มากแต่ว่าฟาซาอัตุบุฮาลิลลาดีนายัตตะกูนแต่ Allah Subhanahu wa ta'ala บอกว่าเรากำหนดเฉพาะซาอัตุบุฮาราะห์มะตเนี่ยลิลลาดีนายัตตะกูนสำหรับบรรดาผู้ที่ยำเกรงต่อ Allah Allah มาชาอัลลอฮ์นี่ให้พิเศษเมื่อกี้เนี่ยแบบทั่วไปราะห์มะตทั่วไปเนี่ยชัดอยู่แล้วราะห์มะตทั่วไปมีอยู่แล้วสัตว์อะไรนะสัตว์ทั่วไปที่ไม่ใช่มนุษย์ที่ไม่มีสติปัญญาก็ได้รับความเมตตาจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาไส้เดือนอยู่ในดินได้รับความเมตตาจากอัลลอฮ์สามารถหายใจและหากินได้ในดินมาชาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์เป็นความเมตตาแห่งอัลลอฮ์ซุบฮานะฮูวะตะอาลานะครับตัวนอนอยู่ในต้นไม้เนี่ยได้รับความเมตตาจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาเห็นไหมครับพี่น้องครับลาอิลาฮะอิลลัลลอฮ์ขนาดตัวนอนเล็กๆแล้วเรามนุษย์ใหญ่เท่านี้เนี่ยมีโครงสร้างเท่านี้เหตุใดถึงอัลลอฮฺซุบฮานะฮูวะตะอาลาจะไม่เมตตาเมตตาอยู่แล้วอัลลอฮฺอัลลอฮฺแต่ว่ามนุษย์ไม่ค่อยจะสำนึกว่าอัลลอฮฺเมตตาแก่เขานะทำผิดแล้วทำผิดอีกนะครับอัลลอฮฺซุบฮานะฮูวะตะอาลาก็ยังให้โอกาสอัลลอฮฺมาชาอัลลอฮฺละอิลาฮะอิลลัลลอฮฺมุฮัมมัดรอซูลุลลอฮฺสุดยอดความเมตตาแห่งพระเจ้าแห่งสากลโลกนะถ้าเรานี่ไม่คงไม่ได้อะฮะโลกนี้เป็นบ้านของอัลลอฮ์โอเคไหมครับโลกทั้งโลกเป็นของอัลลอฮ์บ้านนี้บ้านของผมอ่ะคนจะเป็นศัตรูกับผมผมจะให้อยู่ได้ยังไงถ้าผมนะถ้าผมคนที่พูดอยู่เนี่ยถ้าบุลตีฟสมมุตินี่โรงเรียนผมอ่ะนี่บ้านผมแต่คุณมาเป็นศัตรูกับผมคุณอย่าอยู่บ้านผมนั่นคือผมนะแต่อัลลอฮ์ไม่ฮะไม่อัลลอฮ์ดูความเมตตาของอัลลอฮ์นี่โลกของอัลลอฮ์เป็นศัตรูกับอัลลอฮ์อัลลอฮ์ยังให้อยู่ในลูกของพระองค์อัลลอฮ์มาชาอัลลอฮ์ลาอิลาฮะอิลลัลลอฮ์มุฮัมมัดรอซูลุลลอฮ์สุดยอดความเมตตาสุดยอดความเมตตาอัลลอฮ์มาชาอัลลอฮ์ต้องยอมรับอัลลอฮ์วะเราะห์มะติวะซิอะตกุลละชัยฟะซะอักตุบุฮาลิลลซีนยัตตะกูนตะวะอัลลอฮ์ซุบฮานะฮูวะตะอาลาทรงได้จารึกและเขียนไว้ชัดเจนนะครับเฉพาะว่าเมตตานั้นลิลละซีนยัตตะกูนความเมตตาแห่งอัลลอฮ์นั้นจะมีความเฉพาะแก่บรรดาที่ตักวาที่ยำเกรงต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮ์ดังนั้นพี่น้องครับเดือนนี้เดือนรอมฎอนเดือนแห่งการตักวาขอให้พวกเราทุกคนจงพยายามให้เกิดตักวาในหัวใจของเราอินชาอัลลอฮ์เมื่อไรเกิดตักวาในตัวของเราเมื่อนั้นเราจะได้รับความเมตตาจากอัลลอฮ์ทันทีอัลลอฮ์เมื่อได้รับความเมตตาจากอัลลอฮ์นั่นหมายถึงว่า
อัลลอฮฺซุบฮานะฮูวะตะอาลาได้ให้กุญแจแห่งสวงสวรรค์อย่างแท้จริงให้แก่พวกเราแล้วอามีนยารับบัลอาลามีนพี่น้องครับวันนี้คงฝากแค่นี้เวลาหมดเนาะอีก5นาทีนะครับก็ขออนุญาตประชาสัมพันธ์นิดหนึ่งเนาะตอนนี้ก็อยู่โรงเรียนครับอัลฮัมดุลิลลาห์อยู่โรงเรียนโรงเรียนจริยะอิสลามศึกษาอนุสรณ์นะครับซึ่งกำลังทำเรื่องเพิ่มชื่อโรงเรียนเป็นนอดรัสฮ์อัตตารบียะอัลอิสลามียะนะครับโรงเรียนผมใช้คำว่าโรงเรียนที่อยากจะสร้างเยาวชนด้วยแนวทางแห่งอัลกุรอานไจลุลกุรอานรู้สึกว่าเราต้องสร้างเจเนเรชันอัลกุรอานนะครับผมก็เลยเปิดนะฮะเปิดโปรแกรมใหม่ฮะโปรแกรมใหม่นะครับก็บอกพี่น้องหลายครั้งแล้วแต่จะบอกอีกครับจะบอกอีกเนาะเผื่อพี่น้องเพิ่งฟังเป็นครั้งแรกนะครับคือกิตาบุกอนะตอนนี้ผมเองครับผมเองอยู่ในโรงเรียนเลยอยู่ในโรงเรียนบาบอละเป็นบาบออยู่ในโรงเรียนเพื่อจะอะไรนะจะบริหารโปรแกรมTTI นี่ให้ได้TTS ก็คือตะฮฟีซตัฟซีรไซน์นะครับเราจะเน้นอัลกุรอานเราจะสร้างเยาวชนด้วยท่องจำอัลกุรอานและเข้าใจอัลกุรอาน2อย่างท่องให้จําแล้วก็ฟังให้เข้าใจนะครับเพราะเราเชื่อว่าอัลกุรอานสร้างบรรดาซอฮาบะห์และเราก็เชื่อว่าสังคมวันนี้ขาดกุรอานก็เลยจําเป็นต้องมาหวนกลับต้องย้อนนะต้องย้อนกับคนในอดีตที่เขาสําเร็จเพราะเขามีกุรอานคนปัจจุบันก็สําเร็จถ้าเขามีกุรอานจริงๆนะครับผมก็เลยกิตาบุกอกันบรนามิตะฮฟิซตัฟซีรซายตะฮฟิซกิตาlagu mana ผมตั้งไว้ประมาณ6ปีอินชาอัลเลาะห์จะให้ท่องปีละ5ยุส6ปี30ยุสนั่นที่วางไว้ตั้งแต่ม .1 ถึงม .6 หรือป .4 ถึงม .3 นะครับก็รับหมดเลยนะครับแต่ว่าต้องมาอยู่ที่หอพักอินชาอัลเลาะห์นะครับมาอยู่ที่หอพักเพราะมีตัฟซีรเราเรียนกิตาบเรียนตัฟซีรมากมายนะฮะเรียนตัฟซีรผมสอนเองนะครับแล้วก็มีกิตาบอื่นๆอะดอลาห์อะดองาจาคิตาkita hadis, kita tafsir, kita nahwu sharah insyaallah untuk kita nak wipahkan ilmu ala untuk nak tafsir qiraah, reti qiraah pun kita akan mengajar insyaallah. Nah di sekolah tarbiyah al-islamiyah jariah Islam siksa. Nah anusan de apa ni? Bulumio Lagawakung, nah Lagawakung di Nongcik Patani kita, นะครับ Botong Nongcik Patani insyaallah นะครับพี่น้องที่มีลูกหลานต้องการให้ลูกๆหลานๆมาเรียนรู้กุรอานกับเราที่นี่ยินดีครับตอนนี้ก็มีฮะสกาเกตอนนี้ก็มีตอนนี้ก็มีเด็กตาฟิสประมาณ20-30คนชายหญิงนะชายหญิงโปรแกรมตาฟิสซึ่งโปรแกรมตาฟิสเรารับแบบเพื่อจะปั้นเขาประมาณว่าถ้าอ่านไม่คล่องให้อ่านก่อนให้อ่านก่อนให้อ่านก่อนพออ่านคล่องเราทำ3ระดับระดับที่เพิ่งหัดระดับที่อ่านพอได้ระดับที่อ่านคล่องระดับที่อ่านคล่องเราให้อ่านเลยเราให้ท่องเลยที่อ่านคล่องแล้วถูกแล้วก็เราแค่เพิ่มตัจวีดให้แล้วก็ให้ท่องไปเลยนะครับอันนี้ก็ระดับหนึ่งตอนนี้ก็มีฮะก็มีแล้วมีอยู่4 5คนมีไม่ใช่7 8คนในกลุ่มนี้นะครับตอนนี้ก็เด็ก30คนก็อยู่ละหมาดตะเวะห์กับเราที่นี่ที่โรงเรียนนะครับก็ให้เด็กๆอะไรนะสับเปลี่ยนกันเป็นอิหม่ามนะผมเองด้วยนะครับแล้วก็มีตัฟซีรทุกวันมีตัฟซีรทุกวันอินชาอัลเลาะห์เพราะผมเองตั้งใจว่าอยากจะให้พวกเขาอ่านและจำอัลกุรอานในขณะเดียวกันเข้าใจอัลกุรอานนะครับตะฮฟิซตัฟซีรซายของโรงเรียนตัรบียะห์อัลอิสลามียะห์โรงจริยะอิสลามศึกษาของเราฝากท่านนะฝากโรงเรียนของเราในดุอาของทุกท่านนะครับดุอาวิซายะดุอาวิสกอลาซายะวีอัปนินิยะซายับจายะอินชาอัลลอฮ์ untuk nak membinakan jailul Quran ala sekolah kita. Amin ya rabbal alamin. Sila salam minta maaf. Wassalamualaikum warahmatullahi wabarakatuh.